सीधा छोकर माल আমার ठुगुर पाके जीव আর পচরাবো হেলা হ্যাঁ কানা হেলা দেনা পচরালো যেটা পত্রালু সেটা কহি দেলা আহা। হেলা হরি আছে তালি হেলা আর কেন আছে আর কেন আছে বলছ কহি না জানি না নিজর ভাষা ছুচা ছুচা ছুলু কহসা জনে মূর্খ সি করু বিবাদ অনৈথা দেউছি তো পদরে পদর মর্ম কহিবু ন কহি পারিলে ই সভা মধ্যে ড্রেস পটা খুলব আর সবু পলাব হেলা বলছ আমরা দিনে হে শুনবো কালি সৎপর কথা ফের পচান আগো হেলা বলছ কানা হেলা মনরে তোর না ভাব ছোট ছোট হেলা মধ্যম বড় আন্ত ছাড় বিলা লৌহা ধাতু কোনটা পরি মনর উপরতে লাগু আছে বলে পরীক্ষা করিনে ধরি ইমিডিয়েটলি পরীক্ষা করো নীলা হে কালি সৎপর কথা ফের পত্রামি হেলা বলছ ঠিক আছে তুমি সে ত্রিনাথ কৃষ্ণ তুমি তো সে সম্পূর্ণ না তুমি না খেলো হ্যাঁ জানি করি লাগবো এটা না কে তুমি ভেন দেখি করে চাবা ডিং ডাং ডিং পারথি ছাট বলে দেব তুমি না খেলো আমি কলে দেয় তুমি কলে ধরে কেমন না কে মারবা যাও যে নাগর কাল পুরি গলা যে কলে ছাট হই নিব কলে পৌঁছি পড়িছে নাগর কাল পুরি গলা নারায়ণ জগত করতা বুঝাইরা কহমতে গো কালন্দ্রীর কথা যেতেবেলে বিষ জালে হেল চেতন কিয়ে বিষ জানিথিলা গোব্রয় মোহন যেତେবেলে কালি সর্প বাবুকে চাবি দেলা বাবু অচেতন হয়ে করি বিষ জালরে পড়িগলে যে বিষটা বলরাম ঝাল্লা বলিকি কহিলে ননি আজকে কেন হয়েছে জানিছ আর কহি দেবা বাবু মতে গো সে মন্ত্রর নাম ও এঠুবা লুচে দেব শাস্ত্রে প্রমাণ ননে বিষ্ণব রাম ঝাল্লা বলে কহিদেলে হেলা কেন মন্ত্রে বি ঝড়া হেলা যে মন্ত্র না কহিদেব এইটা কেন পুরাণ রে আছে বল পত্রে আস তো জেনা গো বাবু কহ গো মাউসী হে কেন মন্ত্র যে মন্ত্র না কহবা পরে আরো ঘটা কেন পুরাণ রে আছে যে হেটা কহবা পরে গো পুরা শেষ না বহি পড়ি যে আমি সে বহি যে পড়ি যে কহেন তোর মানে বিনা বহি হাসি রে পিলা नहीं हुए सखा ठीक अच्छे माई घरे जनता पत्री छन टिके कही देबा के पड़बा सुन सुन राधा माई दैण मन जहा पचारिल मत करा श्रवण बोलो प्रेम से सुन सुन राधा माई दैण मन जहा पचारिल मत करा श्रवण যেতবেলা বিষরে প্রভু অচেতন গর্বাসারু সি মিলিলে যাইব হন কৃপাচার্য বিভাণ্ড কবে সম্বায়ন ভৃগুজ ভাগর বহমাগ সুমন্ত পুণ বলরামଙ୍କ আগে বুঝাই কহନ୍ତି পূর্ব কথা পাশরিল রেবতীর পতি পূর্ব কথা পাশরিল রেবতীর পতি
भगवान विश्व जल पड़गले प्रथम दुर्वासा ऋषि से जगह के पहुंची थे तापरे कृपाचार्य विभाडक वैशंपायन भृगु भागर्भ सुमंत ये सातटा ऋषि जिते बेले पहुंची जाइछन बलराम अगर बुझाई कहती यार पूर्व कथा पासरी रेवती पति तुम्हें चिंता करुच पूर्वर कथा के पासरी देच सोर करबानी आर तुम्हें यहाँ चिंता करुच क्या बोले जिते बेले कहूछन बाबू आर क्या बोलिक कहले जान सखा आग नलकू जे काल बने सर्प जे धनशिला आर गाराड़ी मंत्र सुमरी जीवन बंचिला कहछन बाबू आग पूर्वे शिव विष देख भक्षिण जे थिले आर कुशकेतु ब्रह्म विष झाड़िण जे थिले सोर करुथा बेले पूर्वर शिव विष भक्ति थिले से विष के कुशकेतु ब्रह्मा झाड़ी थिले आग नलकू जे काल बने सर्प जे धनशिला हर गाराड़ी मंत्र सुमरी जीवन बंचिला सर्प दंशन करिथिला से नल मध्य गाराड़ी मंत्र स्मरण करी तार जीवन के बंचाई आग पुणी सुमी वृक्ष मूले उत्तर कुपुण आर सुशक सर पधनशिला गोनारी रतन उत्तर को मध्य शोषक सर्प धंसी थिला से मध्य गाराड़ी मंत्र पढ़ी करी तार जीवनटा किए बचे थिला आग अर्जुन गाराड़ी मंत्र जीवन बचाइले आर विराट पर पढ़िब अविश्वास थिले से उत्तर को बंचाई थिले से गाराड़ी मंत्र तुम्हें पढ़ और तुम्हार कृष्ण भाई के बचाबैले आगो से ही मंत्र पढ़ करी आगोरा थमाई और से ही ठारे विषमर झाड़ी थिले सही जदि अविश्वास अछि आग प्राण धन हरिवंश को देखिब एठू रचन सखा हेला कि नहीं पत्र माई घर को नागो माउसी हेला नहीं हबा ननीला वाह